เฮาก็มีแต่ว่าแบบเบิ่งเลยแล้วก็ ใส่กระเป๋าเลยค่ะ มาซื้อ มาใส่ชุดคือตำรวจ ก่อนอื่นเลย มันใส่ชุดทหาร ชุดคือตำรวจ ชุดไล่ทหารบ่ บ่คือดอก ส่งไล่ทหาร แต่ว่ามาซื้อ เป็นรถเก๋ง บ่ รถที่ของหั่นล่ะ จอดอยู่ตรงปากกอไผ่ไป เออ นี่แม่จอดอยู่ แบ่งของไปแล้วนี่ ซื้อเหล้า ซื้อเหล้า เหล้าขวดหนึ่งกับยาสูบ เหล้าขาวบ่ครับ ซองหนึ่ง แม่น ใส่แบงค์พัน มาทอนไปจักบาทครับทีนี้ โอ้ย มันก็เป็นเงิน เดี๋ยว เอาคนนั้นก็ 120 มันเป็นเงิน 185 บาท แสดงว่าทอนไป โอ้ 800 กว่าบาท 815 บาท ครับ เพิ่งเห็นบ่ครับ แบงค์ปลอม เพิ่งเคยได้รับเป็นบ่ครับนี่ หัวก็เห็นนี่ล่ะ แต่ก็บ่เคยเจอมื้อ พอดีว่าสองสามมื้อขึ้นหลังนั่น ลูกมันก็ไปโรงเรียน มันอยู่พุ้น บาดนี้มันเลยโทรมาบอกผู้น้องว่า ครับ แม่เฮาระวังเด้อ เดี๋ยวนี้เงินปลอมเนี่ย เขามากสิณหลายเลยว่าซั่น ลูกโทรมาบอกล่วงหน้าไปแล้ว แม่น บาดนี้พอจะ แม่เฮาก็สังเกตอยู่มื้อหนึ่งสองมื้อ มื้อรุ่นมาเฮาก็ลืมตัวเนาะ บาดนี้ ครับ บ่คิดพ้อเลย พอดีเลยมาพ้อหมู่บ้านนี่ มันก็มาจอดรถ พุ้นเจ้าของก็นั่งอยู่พุ้น บาดนี้พอจะนั่งอยู่พุ้น มันว่า เอาเหล้าขาวให้จักขวดนะครับ มาเฮาก็เบิ่งหน้าซ้ำนี่ เฮาก็เสยแบบมันใส่แว่นตา บ่แม่นลูกค้าประจำ บ่ คนข้างนอก คนข้างนอกเข้ามา ผู้ชายบ่ครับ ผู้ชาย อายุประมาณจักปีครับ อายุก็สิประมาณ 50 กว่านี่ล่ะ อ๋อ แต่ว่าบ่รู้ว่าผู้เทิงผู้ขับก็สิต่างหากอยู่เนาะ โอ้ มาสองคน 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 แต่ ขี่รถ ผู้หนึ่งบ่ลง ขี่รถเก๋งบ่ครับ บ่แม่นรถ คือมาซื้อปลาแดกนี่ล่ะ พ่อลุงบ่ คือมาซื้อปลาแดกนี่ล่ะ เป็นรถกระบะที่มีเป็น เป็นรถกระบะที่มีแคปข้างหลัง แม่น ครับ แล้วบัดนี้ก็พอจะลงมาก็มาซื้อ เฮาก็ทอนอยู่นี่ แล้วก็เหลียวเบิ่งหน้า แล้วก็ มันก็เป็น เอามาโลด ยาอีหยังก็สูบเบิดล่ะ เอาลองสูบว่าซั่น ลูกน้องนี่คือสิแม่นแบบทำงานจังซี่นะ เฮาก็เลยว่า ก็บ่รู้ว่าไผก็ซ่าง ก็เลยเอาเงินเข้าไปแตกในเฮือน ในเงินในตู้บ่มี ไปแตกเฮือนก็ไปถิ่มไว้ เห็นบ่ ครับ ว่าจะตื่นเช้ามาสิไปตลาด ก็เลยถือออกมานั่น 5,000 ว่าสิไปแตกเงินน้อยเอาไว้แต่ทอน เพราะมันเป็นวันศีลอยู่แล้ว คนก็ต้องเอาใบใหญ่ โอ้ เขาไปแตกอยู่ใน ว่าจะเอาไป แม่น ไปแตกอยู่ร้าน น้องเท่านั้นก็ฮู้จักกัน ลึงกันอยู่ ก็ส่ำลูกเฮาน่ะ ครับ มันเลยว่า เอ้า แม่ เงินหยังคือเป็นสีนี่ มันก็ออกสีม่วงๆ หน่อยนึงเนาะ ครับ เอา แม่นหยังล่ะ เกดเบิ่งให้แม่ดีๆ กันน่ะ แม่ เงินปลอม ฮะ ปลอมจังได๋ เบิ่งกันน่ะ แม่ไปขายของอยู่บ้าน แม่เบิ่งผู้ใดบ่เอามาให้ จำเขาได้บ่ โอ้ย ก็บ่จำหรอก พอจะมาสำนึกคือเอาว่า ผู้นั้นผู้นี้ เออ ต้องแม่นผู้นี้ล่ะ เพราะว่าคนแปลกหน้า มันผิดตัวไหนวะ มันก็เป็นสีออกสีหลายกว่ากันแหม ก็เลยว่า มันเป็นจังซี่วะ นี่ มันสิเลียนแบบใบนี้เลยนี่เนาะ นี่ใบนี้น้อย นี่มันก็สี สี อันสีต่างกันเลย อันนี้มันก็ต่างอยู่นี่ อันนี้ใบของพ่อนี่ นี่คือลิงนี่เบิ่ง โอ้ ผิดกัน แม่นค่ะ ว่านี่หมู่ก็มาเบิ่งกันนี่ เบิ่งนำแน่ แล้วสีมันก็จะออกเป็น สีกับคนละสี สีม่วงๆ คือใบ 500 ว่าเขามาหาซื้อของ มาซื้อปลาแดกคือจังซี่ล่ะ คือไกลกันแท้